鄉親朋友，大家好，歡迎收看《村民大會》，𠊎係吳思怡，帶大家來關心人口个議題。其實這下講到人口係高齡化、少子化這件事情，𠊎想大家都了解。只毋過少子化這件事情，在𫣆臺灣，也係講為𫣆接下來个發展，會帶來哪兜个影響性？尤其係講重點放在𫣆个客家庄，其實當多都係農村，這兜田莊下所在，人口緊來緊少个時節，又無細人仔來出世，對𫣆个接下來个農村个發展，對整體性臺灣个社會發展，會有哪兜影響性？今晡日村民大會同重點放在客家庄，帶大家來看少子化對接下來帶來影響性，還過愛仰仔來解決，還過尋著个解方來減少對𫣆个影響。馬上為大家紹介今晡日來參加个來賓。頭位𫣆愛紹介係立法委員邱正軍邱委員。 大家好，𠊎係立法委員邱正軍。 歡迎委員。接下來𫣆愛紹介係苗栗縣政府衛生局个局長楊文智楊局長。 大家好，𠊎係苗栗縣政府衛生局局長楊文智。 歡迎局長。接下來𫣆愛紹介係元智大學通識教學部个主任王嘉煌主任。 大家好，我是元智大學通識部教學主任。 歡迎。盡尾位𫣆愛紹介係社團法人苗栗縣創立協會个理事長黃子亮理事長。 大家好，𠊎係苗栗縣創立協會个理事長黃子亮，多指教。 歡迎理事長。其實講到𫣆个少子化議題，看到今晡日𫣆个來賓當多都係來自苗栗。當然講，𫣆先同重點放在苗栗來關心人口个議題。只毋過呢，這个少子化議題其實看到全臺灣都有恁仔个現象。毋過重點放在苗栗个時節，這下係講𫣆看人口變少過後，尤其這下後生人單單都毋用个，少子化議題為𫣆个教學現場帶來哪兜問題？還過有兜學生仔啊，甚至講連學校都招毋著學生仔來讀書，地方項無新生來入學，這對地方影響係麼个？來看在苗栗大湖个例仔。 在中國跟印度之間的負擔重視文化產業，你覺得我們台灣重視什麼？ 教育。 教育，還有什麼？我覺得很棒，因為我覺得教育真的，我們一直在重視這件事情。 細班教學師生互動一多，在大湖山區个大南國小創校行行80年，苗栗縣當地推動班班有大屏，也做大螢幕。大南國小雖然係背角鄉鎮小學，資源還算一多，桃園逐隻學生仔就有兩台平板電腦，毋過還係受到少子化影響。本旦今年小學一年生有一儕新生，毋過最尾還係無來讀。苗栗个全縣今年三間國小像恁樣無新生報到。 年代學生仔有幾百儕啦，吼，一個班級有五六十儕啦。那因為我們大湖是屬於所謂的傳統產業，也持續在做一個少子化，也面臨到一個所謂的老年化一個狀況。背角鄉鎮兩大困境，就係高齡化同少子化。公館鄉永安村个社區發展已好，毋過全村舊年歸年仔，淨五儕嬰兒出世，嗄有30零儕長輩過身了。社區想盡辦法，愛樂齡長輩做長命公同長命婆。 尤其啊，在鄉下，老人家吼，漸漸仔老个吼，就老化當遽，過細人仔吼，人講个生育率當低啊，吼，故所講，像𫣆這永安社區，在這辦關懷據點吼，啊，分老人家，剛剛同老人家共下打下棋子哦，有恁仔做吼，老人家一定毋會人講个戇忒啦。 三角形，三角形放這裡。哇，好棒！ 苗栗縣頭一座大型室內親子館，係在頭份市。頭份竹南地區，這幾年來因為科技產業落去，人口正成長。親子館今年正開放，逐日就溫淰淰，現場排列个還無定著落得去。 頭份竹南這個區塊有一個比較規模比較完善的一個親子樂園，讓我們會覺得比較安心。但是我們家長最重要、最需要的是小孩子的公托的問題，跟小孩子的就是他們的學區的問題。那讓他們至少有一個說我們不需要太大的壓力之下，啊，去找其他的私托。 附設幼兒園對我們國小部的一個長久的教學發展是一個很重要的一個穩定，因為我們讓孩子能夠在幼兒園穩定就讀之後，對學校的認同度會提高，進而就會延伸他到國小就讀的意願。苗栗縣內城鄉所爭緊來緊大，背角鄉鎮嚴重少子化，都會地區家長煞猛爭取公投名額，恁樣屋下想降子，背角鄉鎮國小乜希望公投帶來學生仔，帶來希望。 影片肚項帶大家看著个苗栗个老人家還過苗栗个細人仔這下个情形。人講老人家係寶，細人仔乜係寶，只毋過這下呢，恁仔个情形其實會仰仔，同這兜珍貴个寶啊，增加兜仔人講个出生个比例，𠊎仔正經緊來緊少，因為這少子化个關係。故所講，影片肚項乜講著个，有學校煞招無先生，也有先生佢乜無來報到，無來讀書，也就係講，𠊎看準少子化對𠊎等歸個大環境影響係正經當大，教育現場第一時間就感受著。故所𠊎先來看這個𠊎等統計數目係112學年度在苗栗縣个國小个入學个情形啊。頭下影片肚項講著个係在苗栗大湖个狀況。𠊎來看哦，其實全縣个新生个國小一年生个新生人數有4000零儕人，達到个4461儕人。毋過呢，新生盡多个係在苗栗竹南，𠊎講這下竹南頭份个人口係相對來講係苗栗縣較多个前兩名。故所講，在竹南這片个國小，照南國小，佢个新生人數係全苗栗縣盡多个。再過來就係𠊎講到少个部分，全縣在西湖、大湖、大安、通霄都有學校，淨一個新生定定。毋過實際報到个情形又無共樣个哦。來看到無人報到个，有大湖个，有西湖个，再過來係在大安个，都有無人去報到个這個情形。再過來就係統計起來啦，全縣个人數係恁仔情形，全臺灣个情形仰般？全臺灣有七個縣市，13間國小係無新生報到个。再過來有11縣市，總共35間學校，淨一個新生去入學个。故所講恁仔个情形，看出來一個現象就係，𠊎這下出世个人數對2020年開始就一路降低，到尾今年講係龍年2024年呢，其實這個出世人數還係比這個𠊎講个死亡人數還較少，也就係講，其實少子化情形特別影響到个就係𠊎講个歸個社福个福利也好，𠊎个歸個社會个福利个規劃等等呢。只毋過呢，大家都想愛愐兜仔計來解決這件事情。問題看轉在苗栗縣，頭下講到恁多苗栗縣个例仔，𠊎請教下局長，今晡日來到現場同大家來講一下，苗栗這下少子化个情形，𠊎針對恁仔情形，苗栗縣政府有做兜仔麼个事情，先來看做得增加也講補助也係麼个無？ 頭下𠊎看到事實有講到，舊年112年，小學入學人數吼，有4461位啦吼。其實恁仔想吼，該小學學生也6歲咩吼，6歲，該反轉看過去，應該係106年出世个細人仔吼。其實106年出世个細人仔，到人家戶政登記吼，只有3844位。欸，這還毋係當神奇？你看哦，𠊎到戶政單位登記該6年前个細人仔，出世个3800多位，過這小學一年級个時候，又拚出來4460位咩吼，該也爭差600，爭差600儕細人仔，係麼个意思？其實𠊎揣啊，這做少子化帶來个各縣市的，毋係軍備競賽哦，叫安到福利競賽啦吼。所以啊，當多縣市政府都个生育津貼，像𠊎苗栗縣政府本來係生育，就細人仔出世个時候，一隻細人仔就1萬个銀。啊，今年𠊎也鍾東錦鍾縣長，嘛好來到2萬。毋過還係有別个縣市，其實一胎6萬个嘛有啊， 哦，4萬个嘛有啦， 所以4萬个人嘛有咩？所以大家就緊緊个人啦，也無辦法啦。就講，𠊎細人仔愛出世个時候，前3個月，我可能就移到哪個戶籍去啊。那領了這個生育津貼之後啊，其實人家都，人家莊下地方行个時候，就當下看到，其實老人家嘛帶等細人仔吼。所以來講，少子化佢帶來个問題，𠊎頭先講一種社福競爭，恁仔戶籍人口移動的一個現象啦吼。其實言歸正傳啦，這戶少子化可能6年前看得到个話，也就6年以後看到人小學廢校个問題。如果係18年前看到个話，就會也人大學退場的問題啦吼。恁樣仔來解決講年輕人就近就業，啊，孩子就近就學，啊，恁仔解決恁仔三明治个問題吼，該正可以摎恁仔少子化个問題全面的來做一個檢視跟解決。其實重點就係，𠊎講愛做一個整體个規劃，毋係淨看苗栗縣定定，因為呢，頭先局長講到一個當關鍵个就係，其實經濟人口就係𠊎這下，這兜較後生个，佢兜个戶籍个部分，還過佢兜可能係主要个生育的主要的人力所在。故所講，重點係放在這兜人个時節，可能也看準係苗栗情形，較多都集中在竹南頭份，𠊎講受到科學園區个影響个部分。竹南頭份人口這下其實在苗栗縣來講，係排第二，再過來就係講个文教个重鎮在苗栗市。其實苗栗市个人口，現在係比竹南頭份還較多个，只毋過這恁仔个情形，乜係受到歸個大環境影響。𠊎請教下委員哦，你定著就有感覺，本旦係苗栗市長這下來做𠊎等立法委員个，看到苗栗市个問題啊，雖然講佢無像竹南頭份有恁多个科學个資源發展个條件，只毋過文教重鎮上面臨人口緊來緊少个情形，委員仰看？這部分吼，在𠊎擔任市長个吼，當然𠊎兜也有做處理啦吼。就剛才𠊎處長講个，就係福利政策个一個競賽樣个吼。啊，當時上任以後，𠊎乜追加這生育津貼吼，還有恁仔這營養午餐部分吼，也係各項政策啊，這個加做个啦吼。啊，就係希望講同後生人𢯭手吼，比壓力無恁大，啊，希望佢留在苗栗吼，因為毋係講，大家就知講，因為人口會外流啊，就係因為愛工作，愛做事嘛吼，就愛走到外背去。啊，當然，𠊎兜盡來𢯭手就講，希望佢留到地方吼，𠊎係講，後生人走出去以後，其實會面臨个問題，毋單止講人口外流个問題，係人口老化个問題，老人家無人照顧，其實也正係𠊎兜愛注意个問題啦吼。啊，當時會做這兜政策，就係希望講，減緩啦吼，減緩吼，減慢𠊎兜這人口外流个速度。當然，第二部分當然就會加速吼，𠊎兜盤點𠊎地方个土地，吼，看有機會來將幾隻小型个產業園區無吼。因為𠊎兜苗栗市來講，無恁大个腹地來分這科學園區落來，但是𠊎有機會吼，用小型个產業園區來分該兜細細工廠落來吼，尤其像銅鑼，銅鑼科學園區該兜，佢乜一定有需要个下一位廠商到地方項來設廠吼。啊，𠊎利用恁仔方式來盤點地方个這種个土地出來个時候，當然也就對𠊎這地方會慢慢个會有改善啦吼。啊，當然啦，像細人仔少子化問題吼，其實也係毋單止苗栗啦吼，𠊎想全世界、全臺灣就會面臨到這兜問題。啊，也後生人个觀念，因為啊通膨个問題，吼，啊所有个東西全部都貴个，屋仔又買毋起。後生人變來講，佢自家都供毋起，佢又毋敢降，吼，也毋敢降，壓力忒大嘛，吼，壓力忒大。吼，就像這細人全部講啊，都做補習，愛有好个教育，吼，尤其苗南地區啊，這兜東西，這兜資源相對个較少，毋比得頭份、竹南這片。故所苗栗市較爭兜仔吼，苗栗市較爭兜仔，像這公館以南、銅鑼、三義這兜吼，甚至大湖、大湳，這兜地方，當然佢也全部山區啊，尤其佢係受教育个資源，一定摎頂高一定係無共樣个，吼，細人接觸到个無共樣。但是恁樣个同這兜資源个平均啊，也平均下去吼，也正係恁樣个吼，目前執政个人吼，愛去想辦法个地方啦吼。 也就係講，其實講到少子化時節，都會講到老人家、高齡化，還過這兜相關个照顧，也看轉來佢背後當初一部分就係社會福利个一件事情。故所講啊，請教下理事長，其實協會裡頭，這兜服務恁多个鄉鎮，老人家、細人仔、婦女團體等等，這兜都有在關心。還過苗栗18个鄉鎮，這兜看到个實際在苗栗體現个情形仰 仔？𠊎係走該樣个苗栗市个行動个文康車，就係分老人家唱歌个。當日朝晨煮好咖啡，還過茶，還過帶點點心吼，去社區摎服務老人家。可能大家會講，該少子化摎老人家仰會有關係？其實這關係非常个大。因為後生个去上班了，有無？就係驚老人家無人顧，無照顧，啊，萬一跌倒仰仔，佢當晝有好食無？吼，所以講照顧好老人家，對𠊎後生佢做放心个去上班賺錢，吼。所以苗栗縣啊，吼，苗栗縣有275隻村里，18鄉鎮咩。所以講啊，一年摎18鄉鎮275村裡行透透。服務个對象，大部分就老人家，毋過呢，有包括學老人也有，客家人也有，吼，還過𠊎等个原住民部落，𠊎等也有服務到。就𠊎等來看起來啊，吼，這老人家佢到這社區顧好好，因為社區會教佢麼个呢？會教佢仰仔延緩失能。哦，摎自家筋骨顧好勢，還過減少佢失智个發生，係毋係後生个就毋使花這筆錢。所以𠊎逐擺都會講在地安老。 這件事情當重要啦。莫想講，愛來徙到哪去，佢愛佢熟悉吼，佢習慣个環境佢生活，佢親戚朋友鄰舍全部有在，還過大家互相關心、互相照顧，這𠊎知道，摎老人家照顧好，這點盡重要。 故所講，看準𠊎講少子化个時節，老人家照顧共樣係當重要，還過有一個重點就係，在苗栗啦，單單都係以耕種來落實，故所用耕種來落實這個前提之下，𠊎講到農村人口老化這件事情，相對來講乜係較嚴重个。故所講，問題請教下教授、主任，請教一下哦。在苗栗个情形，𠊎講苗栗單單都係農業發展為主，農村啊，堵著恁仔少子化情形，就你來看，在苗栗恁仔情形，係毋係會比其他縣市來看，相對來說問題會比較嚴重一些呢？ 今天苗栗縣這個人口外流跟這個減少的這個情況呢，其實呢，可以說是我們台灣呢，整個國家呢，發展的一個人口減少這個一個重要的縮影啊。就是說，你這個都市發展啊，它本來就是在高度都市發展的地區，它本來就會把鄉村的人口給吸引過去。一旦你把年輕的這個人吸引過去之後呢，當然你在地的人就減少了嘛，哈。那年輕人可能在外呢，他就落地生根了哈，或者說他即使沒有落地生根，至少他的家庭啊、小孩啊，都在那個地方讀書、就學跟生活哈，那你就會形成一個惡性循環哈。所以這個部分呢，我覺得你各位如果看這個統計數字來看的話，尤其過去曾經有新聞報導哈，在這個六都六個直轄市的格局形成之後哈，這個人口城鄉不均衡的這個情況是越來越嚴重哈。所以這個結構性的問題呢，我們當然地方政府可以想辦法去解決啊，透過社福措施啊，跟一些資源的重分配去解決。可整體上來講，我覺得從國家政策到地方的政策呢，可能都要有一個更宏觀的視野來做全盤的這個調整。那中央的部分，我們可能待會兒有機會可以再談啊。那麼我們就這個苗栗縣的各個鄉鎮的發展來看的話，哈，我們傳統的印象都認為這個苗栗縣大概只有農業哈，可是其實我們看看這個105年的工商業這個普查這個資料哈，欸，其實我們除了我們的農業之外呢，其實我們在電子化材跟金屬方面的這個，包括汽車零組件這個部分，它的產業其實是不少的哈。是。不管是這個家數，或者是這個就業的這個員工的數量，其實都很多哈。所以我想過去的政策發展基本上是正確的啦，就是說你留下了工業區，你有設置了這個科學園區哈，你是可以吸引到一些年輕的這個科技人才哈。當然，因為你北邊有竹科哈，或者是台北有一些內埔科技園區，你可能會吸走一些這個人才。然後南邊呢，台中也發展得很好，所以如果你這個服務業的人才呢，需要年輕人嘛，他可能就往北跑，不然就是往南台中跑。所以苗栗現在碰到這個困境，我覺得壓力是很大的。 因為剛好在中間嘛。 欸，真的夾在中間啊，對對對。然後你這樣的結果就是說，你的生活機能，你有沒有捷運，沒有更，因為對年輕人來講，除了這個收入之外，他可能還有一些生活啊、 教育、醫療等等的，都要一起來考慮進去的。 對，他的社會網絡啊等等都在這個北邊跟南邊，所以你苗栗等於是被擠壓在這個中間這個地方哈，這個非常困難啊。所以縣長的挑戰跟在地的這個議員啊、立委挑戰得非常大。所以這個部分我們要從一個結構性的這個角度來去看哈。所以說呢，反過來講，就是說，如果說我們看到科學園區跟工業區有這樣的效果的話，將來可能你在這個其他的產業，包括觀光旅遊等等這個部分呢，可能要想辦法去發展，經營一些特色的這個產業哈，或者說我們現在政府在推的地方創生等等哈，但是你要去做那種能夠真正製造就業機會，跟能夠把人給留下來的產業，是，而不是說像很多縣市就放放煙火，那個其實對地方上的產業的發展其實不會很大。 頭先主任講到个重點就係，𠊎對就業个方式，還過𠊎這下地方个發展性來看，竹南頭份，頭先來賓乜有講到，佢確實係在苗栗縣這下人口增加當顯明个兩個所在。講到竹南頭份，其實佢當多係受到竹科佢个人口徙落來這片个影響。毋過呢，𠊎看轉，𠊎都希望講做得擴大同新竹个連結，同臺中連結也好，認真，頭下大家講著重點，苗栗在中央。這個在中央个角色啊，係講𠊎愛看在隔壁縣市新竹个利益。新竹呢，佢个人口也係臺灣正成長个縣市，係當難得个，尤其在竹北市个人口，其實徛在𠊎等新竹縣个比例係當高个。竹北市佢个情形仰般？𠊎先來看竹北市个經驗過後，再過來轉到現場，同大家相互來交流討論。 文心高中116嘛，那文心國中什麼時候招生？ 文心國中家長說今年要招生啊。 今年要招生，現在長這樣。 在六家高鐵站附近个文心國中，正創校就係滿員學校，做到9月个招生入學，也還係公地。家長講，竹北新起校舍速度，跈毋著就學人口增加幅度，使致到這一代細人仔在公地讀書。 竹北有個非常特色的地方，就是我們都叫什麼工地學生，就是學生永遠都在工地。在我們這一批，就是剛好我們這個年齡層的孩子，他們從小到大，從小一到高中，幾乎都在工地上。可是是一個很難想像的事情，對不對？但是不好意思，在竹北它就是這麼發生的。 我從小看到竹北這附近哦，現在看到後面背景，全部都是一片農田。那我家旁邊甚至有一棵大樹。可是現在呢，我家旁邊走5分鐘就有百貨公司，我就覺得我好像經歷了別人可能60年的都市發展，可能竹北在20年就完成了。 蕭同學係在地人，看著竹北東區發展恁遽，亦有感覺。現時竹北既經9隻里超過1萬儕人，另外一里將近1萬人，其中東平里會2萬人呢，淨輸分芎林鄉幾百儕人。在新竹縣13鄉鎮市做得排前八名。家長講，竹北新生兒恁多，所有就學就養相關機構，做盡都愛先注文。 在這10年當中，因為園區的發展的關係，那導致大量的工作人口移入，那我們就發現說，怎麼會我懷孕兩條線的時候就要去預約月子中心，不然我預約不到。那沒想到這個情況呢，會嚴重到從我一路從月子中心再到幼稚園，也要搶著預約，2年前就要預約囉。 竹北現時總共有18間國小，中山路項个中正國小，劃兼桃園科技園區，係竹北九間滿員國小其中一間。入學下晝設複習時間來排，學生家長煞猛爭取，愛起校舍定著做進前。 今年正月个時節吼，竹北人口超過21萬人，來到216,268人。𠊎等竹北市逐項个社會福利係非常个好个。𠊎等新竹縣吼，有50%个細孲仔在𠊎等个竹北係新竹縣內幼兒比例最高的哦。因此，這個故所吼，兒少跟托嬰係𠊎等竹北市這下最需要个。 竹北市自辦社會福利已多，另外還增加3到6歲幼兒教育補助金。毋過教育資源跈毋著人口增加速度，變做人口正成長現象新个課題。 竹北个經驗係，學校个學生仔係滿員个情形，頭下看著在一兜个較莊下个所在，甚至係招無學生仔，故所講正經係當大个所在啦。𠊎來看算來，在竹科个影響之下，在竹北市，頭下竹北市長講著，其實地方項有當多个增加个補助機制，有關針對細人仔个福利政策也好等等呢，也就係講，看轉係竹北市个人口个部分，其實佢人口有21萬零三人，其中呢，佢無論係徙落來也係徙出去个比例，其實係同其他个縣市同鄉鎮係當無共樣个。故所講來看著个就係苗栗个例仔，頭下講著个，其實徙出去个人係較多个，徙落來人顛倒係較少个。這下苗栗啦，苗栗个人口个數量前三名个就係頭下講著个，頭份、竹南、苗栗市，也其實係顯明个在苗栗人口較多个所在。毋過其他鄉鎮一下就縮窄當多个。也就係講，其實有關地方个環境、就業環境，還過地方資源等等，也都有相關个一個影響性。故所講，𠊎都希望講做得意思科學園區也好，抑是就業機會也好，為𠊎等个地方項个人口增加兜仔幫助。毋過問題𠊎請教係局長，𠊎等都希望講人口增加，希望就業機會增加，這件事情做得帶動人口。係毋過，毋係逐個縣市鄉鎮都做得像新竹縣恁仔啊，你係仰仔看苗栗這下自家盤點出來過後，同新竹个情形，你係仰仔評估个呢？ 也講到就業機會嘛吼，主要想到个產業啦，哦，人講个科技廊道个規劃啦。其實就當𠊎頭下講到該个原縣市共好會議，其實大家就有提出个大矽谷建設計劃。該大矽谷建設計劃嘛，到今年2月，行政院這片吼，佢嘛有通過个國科會，叫做桃竹苗大矽谷計劃。 也係一個希望啦。 也係一個希望。毋過，人家嘛還愛把握這隻大矽谷計劃吼，所以這下苗栗縣政府吼，嘛係請工商處盤點這下縣內个產業用地吼，像說單單竹南地區吼，竹南科學園區啊附近呢，就盤點出300公頃个一個產業園區用地啦吼。跟當如果愛竹南園區以外的話吼，也嘛有盤點出618公頃。所以這下土地產業園區个土地準備好，就愛把握這擺大矽谷計劃創造的一個就業計劃。該嘛毋單單土地个盤點，包含這個水電个供應吼，像鯉魚潭水庫，佢其實供應到應該竹南、銅鑼，還有竹南特定區這个用水嘛吼。過還有應該永和山水庫，嘛有備援水源的問題，還有那個道路交通的規劃，嘛係像人家這下從楊梅、五楊高架吼，到人个頭份這片嘛愛拓寬啊吼，恁仔以後正可以真个解決逐擺竹南頭份該片上班高峰時期哦，該交通擁塞个問題啦。過頭嘛講到該小學就是學生个讀書个問題，所以這擺嘛係摎該竹科王局長這片有參詳，講係毋係講除了你本來都科學園區底背有一隻科學園區的綜合學校以外吼，也嘛到竹南嘛做得。其實鍾東錦縣長佢係較希望到很多後龍這片，嘛來做一隻竹南科學園區的完全中學。好，該完全中學可以從高中部、國中部、國小，還有幼稚幼兒園，過去雙語部啦吼。毋單單恁仔就業、就學，還有一隻以後大家如果歇到這片，後生个來个時候，老人家嘛會共下來啊。毋單單細人仔出世，老人家可能嘛共下來歇，所以恁仔就醫个問題，也嘛一併摎這規劃。 無論係中央有恁仔計畫無，其實地方項个資源个盤點，還過準備，這件事情定著愛先做好，有機會來，𠊎就愛去把握，因為這係對𠊎相對來講，在苗栗係講，𠊎一般都講資源較少个縣市，地方愛仰仔盡全力去爭取中央个補助、中央个計畫，這件事情就當重要个。毋過這還有意思，同當多中央个部會相互个連結，有還較多个了解過後，正有法度去爭取。故所講，委員，頭先其實局長講到，你在中央係個當重要个角色，該你仰仔看，𠊎等來仰仔合作也好，也係講在新竹个例仔，𠊎等仰仔來做參考。 當然啦吼，頭下講到人家人口會，新竹該片會較好，竹北會較好个原因，當然盡重要就係佢產業个問題吼。 就業个問題。 就係故所人家苗栗縣其實可能乜看得出來吼，頭份竹南人口緊來緊多，就係因為有園區都會到嘛吼。啊，故所這擺這下有提到這桃竹苗大矽谷計畫，當然係當好个一件事情吼。啊，苗栗縣政府也當積極來爭取這部分啦吼。啊，目前當然盤點出來有900公頃个土地，吼，分中央來選擇啦吼。啊，當然，𠊎在𠊎南片上个立場來講，當然希望講，佢都能夠到後龍這片吼，因為該項上有提嘛吼。目前看到个地方係頭份、竹南，吼，後龍。啊，頭份个土地私人个較多啦，吼，私人个較多，故所在徵收時候可能困難會較大。 較複雜。 啊，當然也竹南摎後龍就無恁仔問題啦，吼。啊，該竹南摎後龍來選擇个話，當然希望講佢徙較南片析兜仔，對苗栗這片南片析个，也可以照顧个。 哦，較均衡个發展。 係啦，佢發展會較平均啦，吼。但盡重要係麼个？盡重要就係講，苗栗縣這下財政受到控管，吼，當多政策，鍾縣長當多想法，佢想愛來推動，但是因為錢又被控管等來吼，啊，無辦法去發揮啦，吼，無辦法去發揮。所以當然，最重要个當然希望講，到中央，摎除了講摎地方來爭取這兜東西之外，也希望講中央多加一息个資源，甚至於來解除吼，苗栗个財政个控管，這乜係當重要个任務吼，分𠊎地方項愛做麼个事情當好調整，就像頭先講，當多地方，佢其實就賰到幾隻个學生仔，啊，學生仔也係恁樣，愛接出來，外背讀書也係恁樣，全部就係愛錢啦，吼，全部就係愛錢。故所縣政府也毋敢講，做忒多大个決定吼，因為也總下也，因為愛花，可能愛花兜仔錢吼。啊，當然也可以增設兜仔，像剛剛講个遠距教學、遠距甚至於看病啊等等，這些都全部就做得併落去啦吼。但盡重要，就𠊎講啊，當然一來就愛中央補助，第二，當然最好就縣政府自家有恁樣能力來做這件事情吼，恁樣速度會較遽，較遽，會較遽，較有效果。 也就係講中央還過𠊎等地方个縣市政府，其實愛共下來重視這件事情，正有機會，同地方上个資源，做得到位。只毋過就像委員講个，𠊎愛一步一步先來爭取好勢，正有法度去完成地方上愛做到个一件事情。毋過講到轉來，大家都同增加人口這件事情，同𠊎等對外圍徙落來這兜就業人口看到當重要，也係毋係就𠊎所謂講个經濟移民這件事情？主任，請教一下吼，在新竹个例仔啊，新竹科學園區確實為地方上帶來當多个就業機會、經濟个人才，還過資源落來。該恁樣个例仔，在苗栗來看，敢有機會，也係講𠊎做得學習參考个無？ 我想這個新竹這個竹科有它特定的歷史過程了哈，當初是國家整個政策產業發展的一個重心哈，所以這個部分如果你要去完全複製這個竹科的這個經驗哈，有些做法是當然是可以參考，但是兩邊的新竹跟苗栗的它的整個地緣態勢、歷史發展的過程，還有它的區位，其實你最好不宜相提並論了哈。 所以我們還是以苗栗自己的資源為主。 對，你還是要考慮到，就我剛剛講，你要考慮到苗栗各個鄉鎮的它的這個比較優勢，它到底是它的自然資源啊、人力資源到底什麼樣的地方，才可以去做。那你科學園區當然是剛剛講的大矽谷計畫，當然是可以去思考這個方向。但是我想說，如果你真的要做均衡的發展，你整個產業的發展，其實還是要顧慮到，因為現在一些服務業，或者是我們說的第三級產業的這個部分，這個其實也是全球在全球化的各個城市呢，它主要發展的其實也是這一塊了哦。因為你說我在科學園區或者工業園區呢，它能夠製造的就業機會呢，必定是有一定的限度，因為它是鑲嵌在整個全球的生產的產業的鏈的網絡當中的。一旦你類似像台積電，或者是說像比較高科技產業，它決定它整個投資設廠的這個布局要改變的時候，你可能工業區或者整個你其他的科學園區的這個產業結構，它跟著牽動，就會影響到你這個產業的結構。你看，像美國過去有一些傳統生產這個汽車工業的這個城市呢，就是因為這樣，你一旦它海外投資設廠之後呢，它整個城市就蕭條了。所以我覺得，發展這個科學園區、工業區是很好，可是也要去考慮到說，它是放在全球的格局下去思考這個問題。所以我們不能把雞蛋全部都放在工業區跟科學園區裡面，你還是要考慮一下服務業、休閒啊、觀光旅遊啊，乃至於其他的，跟這個個人服務消費有關係的。 均衡。 我覺得這個是將來要發展的一個方向。 主任講到一件事情，就是，係講𠊎等都同希望毋用提起，就係學習提隔壁个縣市新竹个例仔。只毋過呢，𠊎愛先認清楚，提苗栗个資源條件係麼个，還過呢，各個部分都愛做好完整，也正係真正對苗栗較好个一個經驗，也係講一個方式。故所理事長，剛剛同人講到，這兜協會啊，行到苗栗18鄉鎮去關心這兜老人家，其實當重要个係愛分後生人安心。該在這個過程當中，除忒服務佢兜，分後生人安心以外，𠊎等協會還看著个麼个，就人家講著个問題吼，也建議吼，做得在這個階段提供出來無？ 出去服務个過程吼，一接摎老人家都會聊天啊吼，老人家就講，𠊎錢準備好勢，屋仔也買好勢，車仔也準備好了，喊佢西裝著起來結婚， 佢就毋愛。 還係毋愛。哦，有兜結婚過後个吼，講，拜託个啦，降一隻吼，阿公分你幾多錢？ 乜毋愛。 後生還係毋愛降。所以常時人講資源，資源，係無毋著，資源盡重要，在普遍个家庭來講，一定堵著就會屋，係外地上班，屋个貸款，也係愛租屋个，也係老人家係發病个，也係愛用到長照，也係講愛人看顧，係乜又愛花錢，所以講佢又毋敢。該又乜有堵著講，錢準備好勢，西裝著起來就結婚，還係毋愛。所以說這個狀況不見得講完全就係經濟个問題。 哦，毋係經濟問題。 毋係經濟問題，因為全世界毋單單係𠊎等臺灣，包括韓國、日本。你像韓國乜有祭出當多个補助，日本甚至來提議講，你毋結婚吼，𠊎摎你抽較多兜个稅。所以講每個國家，逐隻國家就有提供非常多个方式，還係有限。所以𠊎講，不單係補助，還乜有其他方式，在教育个部分，哦，摎分細人个一隻方向。還過一點，就講逐擺老人家都會開講，都會尞哈，逐擺就講，啊，該細人仔吼，分讀書讀到大學以後，煞毋做事咧啊，有無吼？恁多年來就無做事，所以這個也是我們在思考說，我們的教育的部分要怎麼樣繼續來教細人个方式。再過來，𠊎知道吼，做麼个全面性个問題？你像老人家，你有來顧好勢無？所以講，據點呢，主要就是在地老化，在地安老， 當重要。 哦，還過比如上課延緩失能失智，還過分獨居的老人，我們要去做關懷訪視跟幫忙。那後生个呢，有的人無頭路啊。哦，後生人頭路个部分呢，對，後面呢有職業訓練个部分，也係講，頭路來介紹，來做一隻媒合，所以我們的招這個招募的一個徵才的活動， 也很重要。 還沒有做到。好，再過來就講，細人呢，還細時候，金供，愛分麼个補助啦，吼， 也都當重要啦。 各縣市，全部都會想盡辦法來到補助。毋過講啊多就會錢了。啊，今晡日也聽到一句話，99%个問題錢做解決，該賰到1%係麼个問題來解決？還較多个錢就做解決了。有時候這個是錢，真的很蠻現實的。 講到麼个都係錢吶，理事長其實講到當多，實際上在這下老人家也好，實際上後生人个想法也好，其實大家當多有關，也毋係分錢有工作機會，也係講同問題呢，啥來个，就你就會想愛降細人，就會想愛轉去家鄉樣樣。其實也當多當複雜个問題。故所講，少子化這件事情啊，毋係全面性个來看這件事情，正經係無恁快來解決个。故所講，大家呢，針對這件事情還有麼个建議同意見，𠊎等來看影片。 頭擺讀書這路項，恁呢歸路个內容係恁呢順等去學校个吼，起碼有十步一兩十个路項行行，停毋到个，會載佢啊，對無？也無辦法，無辦法人來講，在路項行个，細人仔啊，對無？無辦法。台灣人啊吼，也生產个，台灣人做10隻中間都無兩隻，八隻攏進去，攏係外籍个，哦，實在就無共樣體个啊吼。故所大家實在也後生，各政府想辦法，實在仰般來鼓勵佢，仰般个啊吼，實在也係問題啊，盡大問題呢。 這少子化問題哦，這隻問題係一個國安危機个，𠊎認為啦吼，因為像𠊎兜這隻年代該下，像𠊎本身都降五個哦，吼，該央時你講經濟毋好，𠊎兜乜毋係有錢人啊，乜艱苦人，乜降恁多來畜。毋過係𠊎本人个想法想講，係補助个1萬2萬啊，實在講啊，怕想毋到个後生人來降，吼，係毋係希望个政府就好好研究研究這個問題，看像別隻國家有个福利政策當好个，看各家庭畜到1歲到幾多歲恁呢。係𠊎相信，係真个做到恁呢个話，可能對這提升个恁呢生育个啊，可能較有誘惑力啦。 敢生能養，這是兩件很重要的事情。哦，所以我們現在社會福利推動的重點，就是希望第一個是推動育兒照顧這一塊。我們透過育兒津貼的支持啊，或者是我們的社會福利服務中心的設置，以及我們的親子館的設置，還有托嬰中心的設置，讓所有的年輕家長有一個可以照顧那個小孩子的地方，然後也提高他們育兒照顧的一個能力，這很重要。那另外，其實我們現在的年輕人就是一個三明治族群哦，他們現在很多都很晚才生小孩，所以其實他們的長輩也都面臨照顧的議題。所以我們縣長也非常重視，我們要推動那種社區關懷據點，就是希望讓我們的所有長輩也有地方可以去受到適當的關懷跟照顧，然後有地方可以去。那我們的後生人正做得很安心的去上班啊，去照顧孩子。其實也大家想兜个辦法，面對个解決來解決這个少子化議題。毋過少子化議題毋係淨看少子化仰般个增加，出世个嬰兒个人數定定，其實有當多全面性个問題，𠊎想，在這下个討論當中，來賓都有講到。也就講，係講𠊎看轉係苗栗，苗栗縣政府也想个哪兜辦法，𠊎來看一個部分就係𠊎講个，用科技个部分增加就業機會，建立相關个產業園區等等个。再過來就係，剛剛也有講到屋價个問題，還有再過來交通啊、社會福利等等，也都會相互共下來討論、共下來看个。因為後生人正經毋係看一項東西，就去評估講，欸，𠊎有領到補助，𠊎就願意降細人。也其實愛看个係當複雜个接下來个問題。故所講，少子化這件事情，毋係淨在苗栗，毋係淨在臺灣定定，全世界都堵著恁樣个問題个情形之下，𠊎來看其他國家有哪兜个相關个福利政策。在日本呢，佢有增加係像係機器人个照護人力。再過來就係人家講到南韓，佢其實嬰兒个，降嬰兒个這個補助金係增加个3倍，鼓勵大家降細人个。再過來就係像係在保加利亞這個產假係當長个，還過人講个中國啦、新加坡等等都有相關个無共樣个機制。故所講，大家都面臨恁多个辦法，𠊎請教一下局長啊，接下來在𠊎等苗栗縣个部分啊，還有哪兜係這階段重點愛放在个部分？ 其實當節聽到，哎呀，縣長、鍾縣長，過个个社區个老人家講吼，以前苗栗吼，其實講學校啦吼，苗栗高中，摎該新竹中學、新竹中學、新竹女中，該全部都當好个學校。毋過這幾十年可能就國家政策个發展，可能人家較偏重到新竹科學園區該片。所以你看，清大、交大呢，國立大學設立以後，佢衍生出來嘛，工研院，過有就科學園區个群聚部落嘛吼。所以，哎呀，講新竹市真个係得天獨厚。其實你看該百貨公司消費能力有無？該新竹市个該真个消費能力嘛當強。大溪谷計畫以後推動个時候，𠊎也嘛會一併的來規劃人家苗北、苗中、苗南、苗東，跟我們的海線的一個產業的一個規劃。其實𠊎頭先講過，都土地上的需要，苗栗縣政府已經盤點，然後我們的基礎設施，包含教育規劃、醫療規劃，我們也都有相關的一個因應措施。所以，如果中央政策其實也認為就近的這個就學、就業、就醫，甚至於就養，吼，該苗栗縣政府一定有全力支持配合。毋過也嘛希望中央分苗栗縣政府較多協助啦。頭先立法委員講个，像苗栗縣也係全國唯一財政控管个地方吼，該其實恁樣會惡性循環。如果講人家嘛愛𢯭手做，愛嘛配合款，配合款一定會出啊，哦，可是希望中央給佢多𢯭手一下，恁樣基礎建設正毋會限制。基礎建設限制到，其實當人文教育吼，還有恁樣醫療、社福發展，同樣的也會變成是一個惡性循環的一個不好的一個狀況哦。所以嘛當想藉由這個機會，因為鄉親大家知，大家共下來打拚，中央、地方大家共下來合作，然後苗栗縣那個還有整個產業生活環境做得還較好。 承蒙局長講到就係苗栗个部分，縣政府想仰做，該民間个部分𠊎請教下理事長，民間還有哪兜係你兜个希望？ 摎鄉親都會聊天个部分吼，就鄉親來講个，𠊎來傳達吼。大部分這下就講，佢講到，該這下卡通吼，毋知都會做麼个啊，吼，看毋識啦，吼，啊，是說蠻無厘頭的，或者是怎樣子，就是鄉親講的哈。就講在媒體的部分，因為細人仔從細看電視會影響到佢從細佢个思想，吼，會有影響哈。因為這個就從細就有影響。還過這下電視節目有兜仔吼，逐擺就做个壞个部分咯，佢乜會想呢，𠊎細人降出來，萬一下擺係食到毒啦，也係講無毒啦，吼，這個也是他這後生仔佢乜煩惱个問題。所以講整體性來知道了哈，這個東西已經不是說單某一個局部的一個問題，一定是全面。 全面。 這也是，這也係為到臺灣未來好。吼，𠊎係建議也摎地方認識得了，所以講治安一定愛搣好。吼，治安愛搣好。還過像𠊎苗栗縣啊，吼，除了工業發展，𠊎等也盡注重觀光个部分。所以講一多啊，全臺灣一多个朋友，也係國外个朋友，逐擺會來苗栗來尞。再過來就講，民國114年而實施个國土計畫吼，就老人家乜有兜有尞著這問題哦。該分限制忒了，該𠊎後生个想愛轉來發展， 會有麼个限制？ 係，限制恁多个話，該佢就無愛轉來啊。該無愛轉來去外圍个時候，該降个細人可能又登記到外縣市，所以講恁仔去，像𠊎苗栗縣其他農業大縣來講，共樣乜會堵著這問題。所以講這希望中央政府呢，好好來研議一下這隻大問題。 承蒙理事長講出𫣆地方民眾个想法同心聲啊，也就係講大家都希望這個問題做得受到重視來解決。毋過正經係一步一步來做到，這下國外就恁多个經驗，毋過臺灣敢有法度來參考？主任，請教一下，其實我們有提到當多國外佢兜都想辦法愛來解決，提出恁多个解方。該就你來看，現階段有哪兜國外个做法同經驗，做得帶到臺灣來參考也學習个無？有麼个看法？ 我想各國他們都有他們的自己的催生的方法了哈。我先從我們自己的這個國家狀況來看的話，我們的中央是有推出這個少子化的對策計畫哈。不過從中央政府看到地方政府的話呢，我覺得我們目前為止呢，都其實都是只是從經濟上面的誘因，比如說生育津貼啦、育兒津貼啦、托育補助等等啊，甚至還有包括社會住宅等等啊。那針對低收跟中低收入的子女，我想這個各國大概都有在做這些東西。可是我覺得呢，我們現在解決這個，在想辦法要去應對這個少子化這個問題的時候，可能不只是這些經濟上的這個誘因啊，因為你以台灣的狀況來講的話，你像生育津貼、托育補助，你都是由地方政府來去承擔啊，但是地方政府的財政相對來講也是比較受限的哦，它也不可能再多發一點，多發一點，它會排擠到其他項目這個預算。所以呢，我覺得我們的政府呢，中央呢，要幫地方政府要做的一件事情，就是說你要做一個整體的配套，比如說你在財稅上面的話，如果他有生兒育女的話，是不是給他更多一點的扣除額跟財稅上的這個減免啊？那你說稅收會損失，但是你可能就要從資本利得稅那方面去做，因為我們都知道我們現在的主要的稅收是這個受薪階級在付這個主要的稅負擔嘛。那如果你能夠增加資本利得稅或增加其他的財源的話，就可以去減輕這個地方政府在催生的這個負擔。那另外在職涯上面來講的話，其實各國都有在做，比如說我今天這個婦女啊，因為她有時候很多雙薪家庭嘛，女性的勞動參與率也很高。那如果她今天想要停下來，她要懷孕，要這個生小孩，還要帶小孩，對，她的負擔就很大啊，對不對？她可能工作也沒有了哈。所以這個部分你可能就不但有產假，那她的先生或者她配偶也有陪產假，你要給她育嬰假，而且這個育嬰假呢，最好還是全薪的、帶薪的，她才有辦法放心下來嘛。否則的話，她雙薪家庭，她勉強能夠維持家庭的生活了，你還讓她喪失這個工作，這個就，她當然就不願意生了嘛。所以這個部分，我覺得可能要去思考一下了。像我們現在這個社會住宅出租的部分呢，期限是3年，再加3年也不過就6年而已。對，依照我們的這個社會學的研究來看的話，你這個社會的底層階級或者弱勢階級，你要他在6年內就能夠翻身去，不可能的事情了哈。 對，沒錯。 所以他這樣，你3年、4年之後讓他離開社會住宅，他還是要去承擔那些經濟的負擔，他當然也不願意生小孩，或者他生了小孩之後，他負擔會更大啊。所以還是回到我剛剛講，就是說，你可能跨部會，你要一個完整的戰略的這個規劃結構之後， 這才是重點啦。 包括你的工作的產假啦、育嬰假啦、財稅的減免啦，乃至於針對的一些生育津貼補助，還有一些教育啊、托兒等等的， 都要考慮進去。 這樣呢，你有個完整的架構之後，你才有辦法事半功倍。嘿，對。 謝謝主任提出的這個這麼好的建議。那問題回歸到中央的部分，委員，聽起來你个角色當重要，尤其你在苗栗哦，做過市長，也又係一個恁仔立法委員的角色，在中央會使得仰仔𢯭手地方？ 當然啦，吼，這下恁仔總結一下，聽一下來講，吼，就講目前看到係恁仔啦，中央个錢補助越多，吼，細人仔人降人少，吼。當然方向，除了講，剛才佢圍繞在講生活經濟个問題當中， 無錯，當重要。 啊，該其中一種啦，吼。剛才恁仔理事長也有講到，吼，講其實也係後生人个觀念个問題，吼。這觀念問題受到當多方面个影響，因為這資訊忒多了，吼。啊，當多後生人，佢个價值觀無共樣，佢人生个價值觀無共樣，也會造成佢毋肯降細人个一個問題啦，吼。當然啦，吼，最基本个吼，係講，政府係真實想愛處理這種問題，吼，認為就係講，係毋係行政院這片，吼，愛來跨部會來解決這問題，成立一隻專職个單位，吼，來針對這個問題來好好个來解決，吼，這下正來安排出來，正來處理，吼，正係最好个啦，吼，也歸隻臺灣个問題，吼，毋單止係苗栗縣。當然苗栗縣佢苗栗縣來講，轉到苗栗縣來講吼，還係認為講，剛剛講到國土計畫法，確實也係地方上吵已久个東西吼。 無錯。 其實國土計畫法新个辦法出來講，也係講114年4月个正會執行嘛吼。𠊎認為也應該再拖个，再往後延，甚至講再過檢討吼。因為當多土地吼，苗栗縣摎其他縣市無共樣个。苗栗縣有五隻水庫，當多土地已經限建吼，管制忒了，有行水區、集水區、行水區、集水區這兜問題，該兜地方都開發毋得了。再加上這石虎个保育，苗栗該兜農民，老實話講，佢這兜土地本來較有價值，今晡日無價值。這下國土計畫法搣啦下去，就像你同佢，佢還係去到邊疆所呢吼，佢鬆下邊疆下樣个。恁樣也等於講，分該農民無路好行，對無？好，所以𠊎講這規則个東西就愛拿來檢討，尤其南片上農業个部分，人口就無多个。 係啊。 好，啊，你又同佢限制忒，該毋係限制得好，全部無忒个。好，所以這個政府吼，應該愛有通盤个考量，吼，讓對地方較好，毋係講一隻法推出來以後，𠊎看地方啦，𠊎認為講看地方吼，並毋係講全部就適用，吼，恁樣對地方个發展正毋會受到影響。 其實委員講到一個當中个部分，𠊎等接下來通盤來看，接下來个苗栗个鄉親需求係麼个？因為這件事情毋係淨在苗栗單一隻鄉鎮、單一隻縣市來發生，少子化問題愛看全臺灣个發展性，為這個少子化這件事情做通盤个解決，還過通盤个規劃過後，下一步正有機會為恁樣个社會現象、恁樣个全世界情形來做一個改善。以上就係今晡日村民大會針對少子化議題个討論，承蒙鄉親个收看，恁仔細。